This is me before the concert. 오늘이 드디어 오소스 콘서트 당일입니다. 저는 오늘 24도여서 조금 덥게 입었고 이렇게 스탠딩짐, 뭐 물이나 간식 같은 거랑 목캔디 드는 거를 가방에 넣어가고 있거든. 좀 무겁네요. 얼음물이 들어있어서. 이건 약간 추워질까 볼 때 자주자켓을 챙겼고, 그리고 지금 메이크업도 엄청 세게, 왜냐면 여기 언니들이 좀 오늘 저희 그 신곡 앨범이 Everyone is a Star라는 제목이라서 다들 별을 열심히 그리고 막 난리 반짝반짝 라스타트를 하고 올 거란 말이에요. 그래서 저도 지지 않았고, 그래서 또 멤버들 수만큼 이렇게 스티커를 4개 붙였습니다. 그럼 여러분, 저는 30분 정도 걸려서 아코르 아레나로 가보도록 하겠습니다. 오늘 날씨가 너무 좋아요. 오소스 노래를 들으면서 미리 예습을 하면서 가고 있습니다. 사실 한 2-3달 전부터 연습했어요. 도착을 했습니다. 어디지 줄이? 저긴가? 언니들이 이렇게 줄 서서 기다리고 있는데, 아니 일반 입장은 어디서 줄 서는 거지? 그걸 한번 찾아봐야겠어요. 천도에 찾았다. 뭐 사지? 밀어내고 화장실이 없어가지고 근처 화장실에서 이렇게 MD로 갈아입었어요. 프랑스 화장실 진짜 너무하다. 하여튼 잘 샀습니다. 45유로. 물병도 사고 싶었는데 그거는 콘서트 후에만 판대서 후에 한번 사보려고 합니다. 어땠어요? 사람이 너무 많아. 어떡하지? 저기가 앞인 것 같은데. 늦었다. 여기가 이렇게 있는지 아무도 안내를 안 해줬다고. 빡세네. 프랑스가 또 근데 예쁜데? 너무 예쁘다. 말도 안 돼. 지금 저기가 제가 왔던 저기거든요. 어울랄라. 죽었다. 연연 받았어요. 첫 노래랑 마지막 앵콜 Everyone's a Star 앵콜 할 때 들으라고 하셔가지고 아마 야광별 같아요. 너무 귀엽다. 너무 따뜻하다. 근데 이제 공연장 겨우 좀 가까이 왔어요. 7시 시작이라며. 아휴. 사람이 진짜 너무 많아요. 저까지 다 후반 부줄. 표 찍고 들어왔는데 또 기다리고 약간의 쉽지 않네. 사람이 너무 많은데? Five seconds. 5 seconds of summer, baby. Cause the friends don't like me and honor. But she gonna wanna. The friends don't like me and honor. But she got her face cut on it. I'll never decline because I wanna. She's a wanna. I wanna.
콘서트는 재밌게 봤는데 문제가 있었어요. 너무 기대하던 콘서트인 나머지 콘서트 후 우울증이 너무 심했어요. 그래서 저는 하루 동안 고민하다가 2일 뒤에 열리는 독일 콘서트를 예매했어요. 그것도 하나 40만 원. 이 8.5유로짜리 VIP 티켓을요. 네, 8시 반차를 타기 위해서 기다리고 있습니다. 방이 보여줘. 방이 도시락이에요. 제 친구의. 돌처럼 딱딱해요. 먹을 수 있나요? 뭐 먹을 수 있어요. 그래요. 근데 좀 그래요. 좀 그래요. 그래. 맛있게 드세요. 바로 문 앞에서. 맞아. 문 앞에서 키스해도 되는 건 모르겠지만 신경 쓰지 않는. 나는 신경이 쓰이지만. 여러분, 몇 시지? 11시에 도착했는데 역사가 닫혀있어. 예상치 못한 상황. 근데 저희는 2시간 45분 정도 가만히 있어야 합니다. 어떡하지? 이 시간에 애기들이 있어. 아주 늦은 시간인데요. 보통은 켈른에서 버스를 내리면 중앙역에 도착할 텐데 저희는 돈이 없었기 때문에 공항으로 바로 갈 수 있습니다. 지질이 돈이 없었거든요. 기차를 타고 가는 중. 라인강을 지나고 있습니다. 뭐야? 뭐가 들어있을까? 역시 독일은 프렌즈. 우리 너무 웃기다. 여기 사진 찍으러 온 사람이네. 여러분, 켈른 대성당이 진짜 너무 멋있어요. 진짜 엄청 크고 지금 저기에 지나가는 조그만 것들 다 사람이에요. 지금 1배율인데 진짜 커요. 예, 느낌이 좋은 빈티지 샵인데 더 틀리. 그리고 녹슨 크리스마스 별도 있어요. 알 수 없는. 다른 건 다 예뻐요. 아침 식사를 시켰어요. 계란과 치즈와 전봉이 나오는. 무조건 일단 뚜껑을 열어서 먹어야 할 것 같아. 먹어야 할 것 같아. 화장실이 너무 웃겨. 사장님의 취향이 반영됐어. 새소리도 나와요. 여러분, 대성당 정문을 왔는데 와 진짜 커요. 엄청 뒤로 왔는데 겨우 나와요. 규모가 진짜 장난 아니다. 전망대에 올라가려고 합니다. 무슨 학생 할인으로 4유로. 유럽은 학생 때 오셔야 돼요, 여러분. 26살 미만에. 네, 물가가 싸요, 파리보다도. 나왔어요. 다행히 돌 먹지 않았어요. 그거다. 귀엽네. 안에 자석이 있어요. 진짜. 귀여운디? 완전 예쁘다. 저는 자석으로 살 듯. 좋아요. 여러분, 근데 철조망 있어서 경치가 좀 안 보이긴 하는데 라인강이 있고 이렇게 멋있는, 저는 여기 위에 있습니다. 멋있는 경치가 보여요. 정도 치네요. (533개의) 계단이 있습니다. 다시 내려가는 것도 일이네요. 아직도 한참 내려가는데 아직도 지상이 이만큼. 너무나 밤튀어서 살짝 오히려 예뻐 보이는 수준에 이르렀어요. 이런 템플릿은 진짜 재능이 아닐까? 그러게. 이렇게 못생긴 것도 할 수가 없어. 잘 살짝 사고 싶어서. 나 원래 엽서 잘 안 먹는데. 맥주 사랑, 맥주 모양 강아지 장난감 있고요. 맥주 모양 티가 있어요. 강아지 갖고 있습니다. 이건 맥주랑 관계가 없는데 그냥 3.9유로에 파네. 아무래도 안주가 필요하니까 여기 맥주를 마시면 안주를 먹어야 돼. 그런 깊은 뜻이. 네. 과일 맛이 나는. 이건 진짜 맛있어. 근데 이건 잘 모르겠어. 얘는 그냥 부활절 한정판이라고 해서 이걸 구해가지고 독일에서 나온 데서 사보려고 얌. 길거리에 찾아보니 이렇게 나라 국기를 그렸는데 지금 약간 대결이 붙었어요. 지금 거기에 각 국적인 사람이 여기 팁을 놓는 것 같아요. 저도 그래서 코리아를 놓고 왔어요. 코리아 좀 많아요. 한 동전 6개? 질 수 없다. 음료수 신기한 점, 이게 500ml예요. 완전 벽돌. 진짜 커요. 근데 감기약 맛이 나요. 맛은 없어요. 여러분은 딴 거 드세요?
루드빅이라 써있는데 루드빅이라 읽는다고. 참 독일어는 어렵다니까. 루드빅 뮤지엄에 왔습니다. 약간 비읍 발음이 있는 것 같아. 그래서 워덜도 아까 맛에 전반적으로 그러더라. 간식을 샀습니다. 식당에 왔는데 화장실 가는 길에 이렇게 수많은 틴트 벽이 있어요. 아, 좀 약간 좀 그런데? 이제 한 2시쯤 됐고 콘서트장으로 가려고 기차를 타러 왔습니다. 지금 언니들 잠깐 화장실 갔는데 현지 언니들이랑 친해져가지고 막 와서 스몰톡 하면서 사운드체크 기다리고 있어요. 근데 제 패키지에 있는 머천다이즈는 다 주는 줄 알았는데 그게 더 비싼 거였고, 이 가방이랑 이 팔찌 그리고 랜야드를 줍니다. 귀엽죠? So good to see you guys. How's it been the last 3 years? Was it 3 years? Yeah. It was 3 years, wasn't it? She sleeps alone. My God wants to come home. I wish I was beside you. Like 5 seconds. 5 seconds of summer, baby. 'Cause the friends don't like me and I don't mind you. On the outside. Successfully. Okay, next slide. Boy Band of the Year.
so perfect. Yeah. See? Doesn't hit the same as. Today we'll be studying image. Jump 101. Get those hands up in the sky, get those hands up. Bring them down. Make some noise! Who made you the preacher? Oh, well, carry on. Look like you're the dreamer. Somewhere in the dark, under I wanna stay. I wanna stay. Get those hands up in the sky. Get those hands up. Let me see every single one of you. Get those hands up in the sky. Come on. Bring them down when this kicks in. Everyone just stop. Baby, it's a dream. Show me who you are. I wanna feel you breathe. Take me in your arms. You're something superior. Everyone just stop. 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 콘서트가 끝났고 와 진짜 너무 좋았어요. 너무 가까이서 봤고 40만 원이 진짜 하나도 아깝지가 않았다는 거 거짓말이지만 아깝지가 않았습니다. 저는 이제 집에 가보도록 할 텐데 사람들이 왜 저렇게 다 서 있을까요?